హలో అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్ రేణుతో కాసేపు. ఈరోజు నేను అందరికీ ఉపయోగపడే ఒక మంచి వీడియోతోటి మీ ముందుకు వచ్చేసాను. మనకి అప్పుడప్పుడు దగ్గు వస్తూనే ఉంటుంది కదా. పిల్లలకైనా పెద్దలకైనా అప్పుడప్పుడు కామన్. కానీ దగ్గు వచ్చిందంటే ఒక పట్టాన వదలదు. మనిషిని పీల్చి పిప్పి చేసేస్తుంది. చిన్నపిల్లలైతే మరీ ఇబ్బంది పడిపోతుంటారు. వాళ్ళని చూస్తే మనకి బాధ. ఒక్కొక్కసారి అయితే ఈ దగ్గు ఎన్ని మందులు వాడినా సరే 2-3 నెలల వరకు తగ్గనే తగ్గదు. నిజం చెప్పాలంటే ఈ దగ్గుకి ఒక్కొక్కసారి జీవితం మీదే విరక్తి కలుగుతుంది. ఈ దగ్గు త్వరగా తగ్గిపోవటానికి నేను ఒక చిన్న చిట్కా చెప్తాను. పిల్లలు పెద్దలు అందరూ వాడచ్చు. చాలా సింపుల్. అస్సలు మందులతో పనే లేదు. దీనికోసం ముందుగా ఒక దానిమ్మ పండు తీసుకోవాలి. దానిమ్మ పండు కూడా ఫ్రెష్గా ఉండేది తీసుకోండి. ఇప్పుడు ఈ దానిమ్మ పండుని కట్ చేసి గింజలన్నీ పక్కన పెట్టుకోవాలి. మనకి ఈ తొక్కు కూడా అవసరం కాబట్టి ఫ్రెష్గా ఉండేది తీసుకోమని చెప్పాను. ఈ తొక్కుల్ని పడేయకుండా వాటిని ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ఇది మనం ఇంట్లోనే దగ్గుకి చేస్తున్న కషాయం అనుకోండి, లేదా టానిక్ అనైనా అనుకోండి. నేను దగ్గుతోటి చాలా ఇబ్బంది పడుతుంటే మా పక్కింటి ఆంటీ చెప్పారు ఈ చిట్కాని. నేను ఫాలో అయ్యాను, నాకు తగ్గిపోయింది. నేను వాడాను కాబట్టి ఇంత ఖచ్చితంగా చెప్తున్నాను, దగ్గు తగ్గిపోతుందని. వేలకు వేల మందులు పెట్టినా తగ్గని దగ్గు ఈ చిట్కాకి తగ్గిపోయింది. ముందుగా శుభ్రంగా కడిగిన దానిమ్మకాయలో నుంచి గింజలు తీసేసుకున్నాక ఈ తొక్కుల్ని కట్ చేసుకున్నాం కదా. ఇప్పుడు ఇందులో నీళ్లు వేసుకోవాలి. నేనైతే 1 లీటర్ దాకా నీళ్లు వేశాను. ఇప్పుడు ఈ గిన్నెని స్టవ్ మీద పెట్టుకొని ఈ నీటిని బాగా మరిగించుకోవాలి. దాదాపు 15-20 నిమిషాలైనా ఉడికించుకోవాలి. ఇవి ఈలోపు ఉడుకుతూ ఉంటే ఇంకొక టానిక్ కూడా చెప్తాను. అంటే మనం ఇప్పుడు దానిమ్మకాయతోటే 2 రకాల టానిక్లు తయారు చేసుకుంటున్నాం అన్నమాట. ఇప్పుడు ఈ దానిమ్మకాయ గింజలు ఉన్నాయి కదా, వీటిని ఒక మిక్సీ జార్ తీసుకొని అందులో వేసుకోవాలి. మందులకి వేల ఖర్చులు పెట్టే బదులు ఇలా 1 కిలో దానిమ్మకాయలు తెచ్చుకున్నారనుకోండి, అవి అయిపోయే లోపల మీ దగ్గు కూడా కంప్లీట్గా తగ్గిపోతుంది. ఇప్పుడు చిన్న అల్లం ముక్క తీసుకొని శుభ్రంగా కడిగి దాన్ని ఇందులో కట్ చేసుకొని వేసుకోవాలి. ఒక్క దానిమ్మ పండుకి ఈ మాత్రం అల్లం సరిపోతుంది. ఇప్పుడు దీన్ని చక్కగా మెత్తగా గ్రైండ్ చేసుకోవాలి. చక్కగా ఇలా నీళ్లు లేకుండా గ్రైండ్ చేసుకోవాలి. ఇప్పుడు కొంచెం జార్లో నీళ్లు వేసుకొని వాటిని కూడా వేసేసుకోవాలి. ఇప్పుడు దీన్ని చక్కగా స్ట్రెయిన్ చేసుకోవాలన్నమాట. మరీ ఎక్కువ నీళ్లు వేసుకోవద్దు, చాలా కొద్దిగా నీళ్లు వేసుకోండి. నేనైతే ఈ దగ్గు వల్ల సగం వెయిట్ లాస్ అయ్యానండి. నవ్వాలో ఏడవాలో అర్థం కావటం లేదు. ట్యాబ్లెట్స్ వాడి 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 ఒకటే నీరసం. తర్వాత దేవతలాగా ఆంటీ ఈ చిట్కా చెప్పారు. చాలా బాగా వర్కౌట్ అయింది కాబట్టి మీలో అందరికీ ఉపయోగపడుతుందని నేను ఈ చిట్కా మీ అందరికీ చెప్తున్నాను. ఇలా జ్యూస్ మొత్తం పిండేశాక దీన్ని ఒక గ్లాస్లోకి వేసుకోవాలి. ఈ దగ్గుతోటి నాకు వీడియోకి ఆడియో చెప్పాలంటే 2-3 గంటలు టైం పట్టేదండి. పక్కన వాటర్ బాటిల్ పెట్టుకొని లవంగాలు తింటూ చెప్పేదాన్ని. 3 నెలల నుంచి ఇదే నా పరిస్థితి. జస్ట్ 3 అంటే 3 రోజులే వాడాను. నాకు 70% తగ్గినట్లు అనిపించింది. సో నేను మీకు వీడియో పోస్ట్ చేస్తున్నాను. ఈ తొక్కలు కూడా చక్కగా 15 మినిట్స్ పైనే ఉడికాయి. సో దీన్ని కూడా స్టవ్ ఆఫ్ చేస్తున్నాను. బాగా చల్లారిన తర్వాత లేదా గోరువెచ్చగా ఉన్నప్పుడైనా సరే ఈ నీటిని కూడా వడకట్టుకొని పక్కన పెట్టుకోవాలి. ఇలా వడకట్టుకున్న నీటిని ఒక బాటిల్లో వేసుకోండి. అంటే వాటర్ బాటిల్లో పోసుకొని పక్కన పెట్టుకోండి. ఇప్పుడు వీటిని ఏం చేయాలో చెప్తానో జాగ్రత్తగా వినండి. ఈ పింక్ జ్యూస్ ఉన్నాయి కదా, విత్తనాల నుంచి తీసిన జ్యూసు, ఈ జ్యూస్ని హ్యాపీగా తాగేయండి. చాలా టేస్టీగా ఉంటాయి. దగ్గు ఉన్నవాళ్ళు, ఒకవేళ పిల్లలకి దగ్గు ఉంటే వాళ్ళ చేత కూడా తాగించండి. దగ్గు విపరీతంగా ఉంటే రోజుకు 2 సార్లు అయినా తాగొచ్చు. ఈ తొక్కల నుంచి తీసిన వాటర్ ఉన్నాయి కదా, ఎల్లో వాటర్, వీటిని బాటిల్లో పోసుకోమని చెప్పాను కదా, ఆ బాటిల్ని పక్కన పెట్టుకొని ఆరంగా మంచినీళ్ళు తాగినట్లు అప్పుడప్పుడు ఒక్కొక్క గుక్క తాగుతూ ఉండండి. కొంచెం చేదుగా, కొంచెం వగరగా, తాగటానికి కొంచెం ఇబ్బందిగానే అనిపిస్తే కానీ ఆ మందుల కంటే ఇవి న్యాచురల్ కదా, ఇవే బెటర్. సో ఇది తాగటమే మంచిది. ఇదేం పెద్ద ఖర్చుతో కూడుకున్న పని కూడా కాదు కదా, పైగా హెల్త్కి కూడా మంచిదే కదా. న్యాచురల్గా ఫ్రూట్స్ నుంచి తీసిన జ్యూసెస్ కాబట్టి మీరు కూడా ట్రై చేయండి. నాకైతే 100% వర్కౌట్ అయిందండి. సో మీలో ఎవరైనా సరే దగ్గుతో ఇబ్బంది పడుతుంటే తప్పకుండా ట్రై చేయండి. రోజంతా ఆ బాటిల్లో నీళ్ళు అప్పుడు కొంచెం తాగుతూ బాటిల్లో నీళ్ళన్నీ అయిపిచ్చేయండి. 2వ రోజే మీకు అద్భుతంగా రిజల్ట్ తెలుస్తుంది. రోజుకి 1 కాయ చాలు. లోపల గింజలు జ్యూస్ చేసుకొని తాగండి, పైన తొక్కు కూడా ఉడకబెట్టుకొని ఆ నీటిని తాగేయండి. అలా ఉడకబెట్టిన నీటిని గోరువెచ్చగా అయినా తాగొచ్చు, వేడిగా అయినా తాగొచ్చు, లేదా చల్లగా అయినా తాగొచ్చు. కానీ ఆ నీటిలో తాగలేకుండా ఉన్నామని బెల్లం, తేనె, చక్కెర ఇలాంటివి మాత్రం కలపొద్దు. ఒట్టివి డైరెక్ట్గా అలానే తాగేయండి. టీ తాగినట్లు నెమ్మదిగా సిప్ చేస్తూ ఒక్కొక్క గుక్క తాగండి చాలు. మొత్తం ఒకేసారి తాగాల్సిన పని కూడా లేదు. మరి ఈరోజు వీడియో అందరికీ ఉపయోగపడుతుంది కదా.
వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి. మీరు కనుక నా ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా చేసుకొని రోజు ఫాలో అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్.